恭喜發財，祝你新年快樂！那，這個唐人啊，過年啊，最歡喜最快樂。但係這歡喜快樂，莫打上過年裡底，愛永久永久就歡喜快樂。但係過年个快樂，愛講過年過了就無快樂了。那所以這個愛永久有快樂。𠊎个聖經講在這个腓立比4第4節恁樣講到，自家愛時常愛有快樂。佢講，加一遍𠊎講，自家愛時常有快樂。但係呢，因為到這个腓立比4第19節恁樣講到，自家个上帝來充滿落自家需要个，係麼个自家需要个，佢祝福自家。這社會裡歇到自家需要麼个个，佢充滿落自家。你需要平安、快樂、健康、歡喜、喜樂，佢充滿落分你。那所以自家世間裡，自家愛時常有快樂，愛仰般呢？愛相信上帝，係耶穌基督名。你相信佢，信任佢做一個天父，做一個上帝，這个平安快樂，永久个充滿落你个心中肚。那就有開心快樂充滿落你个心中肚，你有熱情个心，有平安个心，你做頭路、行家庭、做工作，麼个你曉順利，曉得勝，你曉得到最好个恩典。上帝祝福大家，阿們。